如果你同我一樣有唇紋嘅問題，而家就唔使再咁煩惱啦，因為我知有支唇膏可以解決唇紋，仲可以襯到唔同嘅造型。等我今日同大家 happy share， 就係呢支 Maybelline 嘅 Lifter Glaze 透明質酸嘟嘟水潤唇膏，正就正在佢蘊含櫻桃精華等3重護唇成分，所以可以幫你做到長達24小時保濕鎖水，仲滋潤修護雙唇，光紋即時顯著減少，亦都更柔滑。佢 total 有7隻色咁多，淺到深都有，可以 carry 到唔同妝容造型。咁我就最推薦呢3隻色，試俾大家睇下先。首先係呢支005號水漾蜜桃色，顏色超級百搭，可以話係咩膚色都 carry 到。搽完可以提升氣色，溫柔帶魅力，素顏搽都好適合。呢個唇色可以襯翻套 Effortless Chic Daily Outfit。第二支係006號 Warm Tone 嘅焦糖奶茶色，鬆弛氣質 feel， 特別適合暖皮女仔或者捱完夜搽佢個樣都會精神啲。呢個唇色可以襯翻套 Soft Cozy Dating Outfit。第三支係004號車厘子軟糖色，偏紅嘅色顯白，仲俾人活潑少女感覺，上嘴之後仲令成個人超級甜美，真係有種初戀嘅感覺。呢個唇色非常適合 Cute Bubbly Sweet Core Outfit。搽佢出街全日個嘴都 keep 到好水潤，仲有嘟嘟玻璃唇效果添。而家1月23至25到銅鑼灣或者旺角指定地點有 Lifter Glaze 快閃車厘子果汁店，買任何 Lifter Glaze 系列產品2支或限量冷暖色調唇色1+1套裝1件，仲會送車厘子隨身鏡添。